హాయ్ హలో అందరు బాగున్నారండి. నేను సూపర్ ఉన్నాను. ఈరోజు నేను లక్కీ పప్ప గ్రౌండ్కి వెళ్ళామండి. అసలు ఫుల్ ఎంజాయ్ చేసాము. అక్కడైతే ఆ అట్మాస్ఫియర్ చెప్పుకోవచ్చండి. చుట్టూరు చెట్లు ఎంత బాగుందో ఆ గ్రీనరీలో చక్కగా వాకింగ్ చేస్తుంటే నేను మా లక్కీ పాప ఇద్దరం వాకింగ్ చేస్తే మా పండు బాబు ఏమో వాడి షటిల్ ఆడుకుంటున్నాడు. మా డాడీ ఏమో వాకింగ్ ఇంకా వేరే పక్క వాకింగ్ చేసుకున్నారు అన్నమాట. చూడండి మీరే. మనం ఈరోజు వాకింగ్ పైన ఏంటమ్మా మళ్ళీ చెప్పు. బ్యాట్ అండ్ బాల్ ఆడుకుంటున్నావా? బ్యాట్ బాల్ కదా మరి. ఇది బ్యాట్, అది కాక్. కాక్ జంజ జంజ భూమా. సరే ఎక్కడికి వచ్చావు లక్కి నువ్వు? చూపినా నాక పనికి ఎక్కించాం. పననే అమ్మకి ఎక్కించామా. చూపిద్దామా? వెళ్తున్నారా? సరే ఓకే బాయ్. పర్లేదులే. ఏమో ఆంటీ మరి నేను ఇంతవరకు ట్రై చేయలే. నిన్ను వీడియో తీస్తున్నా డాడీ. బాయ్ సే బాయ్. బాయ్. ఓకే సండే వస్తారా? సరే సండే వస్తా అయితే. లక్కీ అక్కలకి సే బాయ్. సండే రండి మళ్ళీ అని చెప్పు. చెప్పు. సరే మనం బాల్ ఇంకో బాల్ తెచ్చుకుందాము. అక్క వాళ్ళకి బాయ్ చెప్పు. అది అంకుల్ వెయిటింగ్ కదా. వస్తుంది రోజు రావచ్చు. ఫ్లయింగ్ కిసి అక్కకి. దా మనం తెచ్చుకుందాం. అక్క వాళ్ళు ఇంటికి వెళ్ళాలంట, స్కూల్కి వెళ్ళాలంట అక్క వాళ్ళు. సరేదా ఏదో అమ్మమ్మ వచ్చారు చూడు నీకోసం. ఇదిగోండి లక్కీ ఏడుస్తుంది. లక్కీ ఎక్కడికి వెళ్తున్నాం? ఎక్కడికి వెళ్తున్నాం? దేనికి వెళ్తున్నాం? అచ్చు దేనికి వెళ్తున్నాం? సరే దేనికి వెళ్తున్నాం? ఎక్కడికి? ఇదే చెట్లు చూపిస్తున్నా. బాగున్నాయి కదా. శాండ్ క్యాసిల్ చేస్తావా? సరే నేర్పిస్తాగా. ఇలా ఫోన్ పెట్టేసి తీసి అప్పుడు చూపిస్తావా? చూపిస్తా. ఇలా పాడతాడులే. సరే ఈ పండుగ లోపు ఆడతాడా? లోపు ఆడేసి తర్వాత ఈలోపు చాంద్ ఆడుకొని 5 minutes ఆడుకొని ఆ తర్వాత 12 దగ్గర సర్ప్రైజ్ అన్నమా. మన చాంద్ దగ్గర ఆడుకున్నాం చేద్దాం. చెప్దామా? అప్పుడు పని ట్రై చేస్తాం. ఓకే ఇప్పుడు చెప్పమ్మా ఏంటి? పిజ్జా దగ్గర ఎందుకు ఇప్పుడు? నేను రా, నువ్వు నాన్న వెళ్ళండి. అవునా నేను రా, నువ్వు నాన్న వెళ్ళండి.
నువ్వు కూడా నాన్న నేను నువ్వు మన నిద్రం వెళ్ళాం. వేషాలా పాడు సాంగ్. చావే అన్నట్టు అరే దాని జుట్టు వెనక్కి తోయరా.